everyone welcome to another live นะคะวันนี้ก็มาไลฟ์กันอีกแล้วแต่วันนี้พิเศษมากเดี๋ยวเรารอให้คนเข้ามานิดนึงก่อนเนาะนะคะเดี๋ยวรอก่อนนะเดี๋ยวกิจะแนะนำแขกพิเศษของกิเองนะคะใช่รู้สึกว่าจะเป็นแขกคนแรกในไลฟ์เลยนะเอาจริงแล้วอะพิเศษสุดจริงเลยมาแล้วเย้โอ้โหพี่เบบี้มาคนแรกโอ้โหต้องให้รางวัลนะเนี่ยใครเข้ามาแล้วทักทายกันด้วยนะคะ say hello hi how are you hello โอ้โหนี่ไงมาละน้องออดด้วยนะคะว้าวใช่พุทธดีสวัสดีครับคุณมนนะคะคุณมนแฟนเพจ Vanilla English Channel โอเคมาแล้วค่ะพี่แอนมีคนกรี๊ดพี่แอนมากมายนะคะทุกคนรอมาดูมาฟังพี่แอนนี่รู้สึกว่ามีหน้าม้าเยอะเหลือเกินใช่มีคุณธนพลเนาะอยู่ YouTube นะคะคนนี้รอคอมเมนต์ไว้ว่ารอด้วย Good evening ครูกี Good evening นางปานูวีไฮอยู่ประเทศลาวเนาะโอ้สบายดีนะคะอยู่ทาง YouTube เนาะมาเดี๋ยวเราจะเริ่มกันเลยนะเริ่มหรือยังมีคนมาแล้วนะHi โอเคเรากับว่าเราอยู่ใกล้กันนะคะ as if we are close to each other even though my guest is not actually here my guest is not actually here in Thailand but we're going to get to know her okay and this is actually like the very first guest of Vanilla English Channel on live นะคะก็เป็นคนแรกเลยที่ขอมาอยากสัมภาษณ์อะไรอย่างเงี้ย I'm very honored yeah ถ้างั้นเดี๋ยวให้พี่แอนแนะนำตัวก่อน please introduce yourself a bit so we can get to know you alright everyone I would say good evening even though it's quite late here my name is Anne I graduated from Kongan University. I was 1 year, I think, right? I was 1 year more older than Gi, but we get to join some classes during our undergraduate time. I graduated from Kongan University and I worked for a little bit in Bangkok, and then I finally came back to Khon Kaen, and then I'm now a teacher, lecturer at Khon Kaen University. We're working together with Gi. But right now I'm taking a study leave, and I came to Japan to do my PhD. Yay! Okay เป็นไงคะ Just a brief introduction. You're already very interested in her, right? Okay, so I'm going to interview พี่แอนนะคะเดี๋ยวกีก็จะสัมภาษณ์พี่แอนเรื่องนู้นนี่นั้นตามที่กีเตรียมมานะคะ I have prepared some questions so that you guys are going to benefit from this live video and if you have any questions ถ้ามีคำถามนะคะพิมพ์มาได้เลยเดี๋ยวเราจะพูดภาษาอังกฤษไปพูดภาษาไทยไปพูดภาษาอีสานไปอะไรอย่างนี้ใช่ไหมแล้วก็ love to speak อีสานนั่นแหละใช่ไหมแล้วก็จริงๆแล้วพี่แอนเนี่ยมีความสามารถในการพูดหลายภาษานะคะแต่ว่ากี่ต้องขอยกเว้นญี่ปุ่นนิดนึงเพราะว่ากี่พูดไม่เป็นนะคะแต่อยากให้พี่แอนพูดญี่ปุ่นทักทายนิดนึงเผื่อมีเพื่อนที่ญี่ปุ่นดูอยู่ได้ไหม Okay just a little bit just a very brief greeting to those Japanese folk はい、皆さんこんにちは。アンです。今日は言語のいろいろなことを話したいと思いますので、ぜひみんな来てください。何か質問とかあればどうぞライブで
コメントしてください。โอเคคือฟังแล้วมันน่ารักไงมันก็ต้องทำท่าไปด้วยเอ็กซ์ก็โอ้อะไรอย่างเงี้ยคาวาอีอะไรอย่างเงี้ยโอเคถึงแม้ว่ากีจะไม่เข้าใจเลยสักคำเดียวนะคะเมื่อกี้นี้นะคะแต่ว่าคิดว่าอะไรที่เกี่ยวกับคอมเมนต์นะฮะพิมพ์อย่างเงี้ยโอเคใช่ถ้าเขาพิมพ์yes โอเคถ้าเขาพิมพ์มาเป็นภาษาญี่ปุ่นพี่แอนก็นะจัดการไปเลยอ่านไปเลยแล้วก็ตอบไปเลยนะ Okay, I will. Okay. Okay, alright เดี๋ยวเราดูคนทักทายก่อนนิดนึงเนาะว่ามีใครเข้ามาบ้างนะคะโอเคมาแล้วใช่คุณอุมมูฮินมีนะคะมาแล้วนี่คุณพุทธดีนะคะโอ้โหเพื่อนเราเองพี่แอนคุณสิริพร Hi คุณ I am นะคะ I am C Cat สวัสดีค่ะคุณวนิดา Top Fan Thank you so much for being here สวัสดีค่ะครูกีครูพี่แอนเย่โอเค KKU 2นี่มีคนจบมาจาก KKU ด้วยเหมือนกันนะคะคุณปราณี Hello teacher Hello บอกว่ามีคนบอกว่าเคยเรียนภาษาญี่ปุ่นมานานแล้วนี่เดี๋ยวมาดู YouTube บ้างนะคะ YouTube ก็มีคุณธนพลโอเคอันนี้ทักกันไปแล้วเนาะคุณนิดานะคะ Hi คุณสุพรรษา Hi คุณสุวรรณภาสวัสดีค่ะกำลังดูคลิปอยู่พอดีเลยค่ะโอเคก็เข้ามาดูไลฟ์เลยเนาะมาเดี๋ยวเราจะเริ่ม I'm going to interview พี่แอน in English I mean mainly in English ก็คือหลักๆกีก็จะถามเป็นภาษาอังกฤษนะคะแล้วก็คุยเป็นภาษาอังกฤษแต่ว่ากีก็จะช่วยแปลด้วยนะคะถ้ากีแปลไม่ได้กีจะให้พี่แอนแปลนะคะเพราะพี่แอนเป็นคนพูด Because I'm the one who speak it. Okay. yes, that's right. Okay, so first question. I think many of us want to know how did you start off learning languages? Because languages, I mean, like not only English, right? Because you have learned a lot English, a lot of English, and a lot of Japanese. So how did you start off learning languages?And why did you choose languages instead of other branches or fields in life? Okay, so I actually, when I was in high school, I was not that into languages. I knew that I liked English. I knew that I did well in my English subject, but I was more interested in sciences.But then one day I got my teachers got a friend who was a flight attendant and my English teacher invited him to come to her class where I was in and that flight attendant talked about the flight attendant life and I was like that's quite interesting maybe let's try doing that but to be able to be a flight attendant, I need language first. That's what I thought back at that time when I was in high school. So when I took an entrance exam, you know, our generation, we took an entrance exam, and then we could choose four majors or like four faculties that we wanted to study in. Right. So.I gave it a try by choosing English major for the first rank, and then the other three I chose engineering, believe it or not. What? And then I grew it, and then I left it. I left that for my luck. Wow. I was like, okay, if I'm lucky enough, I would get to be an English major student.If not, then I would be an engineering student. And then that's it. I ended up at Konkan University, English major. That's how I started the language life.
Oh, I see. Wow, this is new to me. Like I've known you for many years, right? I think more than 10 years. I've known you more than 10 years, but I didn't know that you chose engineering before languages. I mean, like at the same time that you chose English, right? Wow, you must be so good. Because to study Not engineering. really. I would say that I got my place at Kongan University English major because of my mathematics score, actually. Oh, wow. Because my English was not that good. My English was so bad back at that time. I couldn't even speak English. I couldn't even express myself. I couldn't even say what I like to do in my free time in the interview. Right, I see. So yeah, you must have been so good at maths and science, right? And yeah, Well, you not took that maths. good, but it's good enough to put me into the university. Yeah, I see. Okay. And how about how did Japanese come about in your life besides English? The Japanese? Okay, so I chose to major in English because I knew that to be a flight attendant, English is necessary. And then when I focused that on being a flight attendant, I read a lot of information about the requirement for being a flight attendant, and I realized that I'm too short to be a flight attendant for some airlines. Yes. And that I It's so couldn't help. straightforward. I couldn't Yeah. make myself taller, right? Yeah. So I'm like, okay, so what can I do for that? And then I found out that Japan Airlines requires the I would say the lowest height of all. So I'm yeah. like, okay, then if I'm going to be a flight attendant, I'm going to be a flight attendant for Japan Airlines because that's my only chance. Oh, I see. Wow. And then, so I'm like, okay, if I'm going to be a flight attendant for Japan Airlines, then I need Japanese. And luckily, at Konkan University, the university also offer Japanese as a minor subject for us. So I'm like, okay, I would do both English and Japanese. And that's how it started. Okay, I see. So from now, I think I need to translate a bit. Okay คือพี่แอนเนี่ยเขาบอกว่านะคะตอนแรกเลยเนี่ยเขาไม่ได้จะเรียนภาษาเลยนะคะ เขาเรียนคณิตกับวิทยาศาสตร์มาก็คือสายวิทย์อะไรแบบนี้เนาะแต่ว่าสุดท้ายเนี่ยเขาก็สนใจเพราะว่ามีคุณครูท่านหนึ่งที่เชิญเหมือนเขาเรียก air hostess เนาะคนไทยเรียก air hostess นะคะแต่ว่าพี่แอนก็จะใช้คำว่า flight attendant or you can say a cabin crew นะคะทุกวันนี้ก็เรียก a cabin crew ด้วยนะคะแล้วก็ปรากฏว่าไปรู้ว่าชีวิตของ flight attendant มันน่าสนใจพี่แอนก็เลยมีการเปลี่ยนทิศทางนิดนึงนะคะตอน entrance นะคะนั่นก็คือมาเลือกเอกภาษาอังกฤษ คณะมนุษย์เอกภาษาอังกฤษนะคะนอกนั้นเลือกแบบคือ entrance มันเลือกได้4ที่ใช่ไหม4อย่างนอกนั้นคือเลือกอะไร engineering วิศวกรรมหมดเลย ไม่น่าเชื่อแล้วก็ปรากฏว่าก็ได้อังกฤษนะคะก็คือ English major at Konkan University แล้วก็จากนั้นก็เลยเริ่มที่จะเรียนภาษาใช่ไหมแล้วพี่แอนก็บอกนะคะเมื่อกี้ว่าเนี่ยตอนแรกพูดไม่ค่อยได้ express feelings ก็ไม่ได้นะคะบอกคนอื่นว่ารู้สึกยังไงคิดยังไงก็ไม่ได้นะคะเพราะว่าก็นึกออกเนาะคนที่เรียนสายวิทย์มาใช่ไหมพี่แอนเรียนสายวิทย์มาตลอดก่อนที่เข้ามหาลัยใช่ไหมคะฮัลโหลพี่แอนโอ้ได้ยินไหม I could hear you โอเคพี่แอนเรียนสายวิทย์มาก่อนใช่ไหมคะก่อนจะเข้ามหาลัยเลยThat's right ใช่เห็นไหมคะทีนี้แล้วจากนั้นเนี่ย
ใช่แล้วทีนี้ก็มาเริ่มตอนที่เข้ามหาลัยมันก็เลยเหมือนมีความคงจะยากเหมือนกันเนาะที่จะต้องแบบว่าเปลี่ยนจากสายวิทย์นะคะสายคณิตวิทย์อะไรเงี้ยนะคะมาเป็นภาษาอังกฤษนะคะแล้วทีนี้กีก็ถามใช่ไหมว่า how did Japanese come about in your life นะคะก็คือแล้วภาษาญี่ปุ่นเข้ามาในชีวิตได้ยังไงนะคะตอนแรกภาษาอังกฤษใช่ไหมแล้วก็มาเป็นภาษาญี่ปุ่นพี่แอนก็อยากเป็นแอร์ไงก็ในเมื่อเข้ามหาลัยก็เพราะเป็นแอร์นั่นแหละ flight attendant นะที่สนใจแต่ปรากฏว่าแอร์เนี่ยมันต้องสูงใช่ไหมพี่แอนบอกว่ามันไม่พอความสูงมันไม่พอนะคะถ้าจะไปแอร์ไลน์อื่นนะคะแล้วพี่แอนก็ไปรู้ว่ามี1แอร์ไลน์นะคะที่เขาให้แบบ lowest นะคะก็คือแบบที่แบบเขาไม่อยากเรียกว่าเตี้ยเนาะแต่ว่าความสูงต่ำที่สุดแล้วกันความสูงน้อยที่สุดใช่ความสูงน้อยที่สุดเนี่ยก็คือ Japanese ใช่ไหมคะ Japanese Airlines ใช่ Japan Airlines ทีนี้ก็เลยกลายเป็นว่าก็เลยต้องเรียนนะคะภาษาญี่ปุ่นแล้วก็ภาษาอังกฤษนะคะไปพร้อมๆกันซึ่งเราเรียกว่า minor นะคะ minor ก็คือวิชาโทเนาะวิชาโทเป็นภาษาญี่ปุ่นแล้วก็วิชาเอกนะคะ major เป็นภาษาอังกฤษนะก็เลยเริ่มต้นชีวิต การพูดหลายภาษาของพี่แอนนะคะ so I think เดี๋ยวนะขอเว้นวรรคดูคอมเมนต์นิดนึงจะได้รู้ว่าคนเขาพูดอะไรกันนะคะนะค่ะถึงไหนละคอมเมนต์เมื่อกี้นี้สวัสดีค่ะฮะน้องมูทิตานะคะเลิฟยูค่ะฮะคุณคริส I think she's my lovely student oh yes น้องตุ้ยใช่ น้องตุ้ยโอเคแล้วก็คุณคริสนะคะบอกว่าเคยเรียนภาษาญี่ปุ่นมานานแล้วค่ะแน่น้องคุณนิดหน่อยมาชูป้ายไฟพี่แอนค่ะนะคะแล้วก็คุณจินนี่คุณจินนี่นะคะบอกว่า wow you are both so excellent okay thank you คุณอาทิตยานะคะ lucky I come just in time you are just in time yes we have just started not long ago yes คุณภาพนะคะครูพี่แอนอันนี้น่าจะมาเป็นแฟนคลับพี่แอนแน่ๆใช่แล้วก็คุณฟลุกwow so smart yes แล้วก็คุณจิ๋ววรางคณาส่องงับมาส่องHey Jill we need to play with her yeah exactly right ใช่ไหมเดี๋ยว YouTube นิดนึงเนาะ YouTube มานะคะ She was in Greece Good evening ค่ะคุณจีจี้นะคะแล้วก็คุณทิโมธีบอกว่าเสียงเบาเสียงกี่ไหมเสียงกี่หรือเสียงพี่แอนเดี๋ยวเม้นให้หน่อยนะคะพิมพ์ก่อนนะว่าเสียงกี่หรือเสียงพี่แอนเบานะคะโอเคแล้วก็คุณจีจี้บอกว่าอาชีพในฝันของสาวๆหลายคนเลยค่ะใช่คุณยุทธชัย Hi คุกกี้ Hi Helloโอเคมาต่อเลยเดี๋ยวกีจะสัมภาษณ์พี่แอนต่อถ้าใครมีคำถามนะคะเดี๋ยวบอกอีกทีใครมีคำถามอะไรนะ if you have any questions for พี่แอน or for me or for both of us then you can just type นะคะ comment comment มาเลยเดี๋ยวเราคุยกันไปแล้วเราก็จะมาดูคำถามคอมเมนต์นะคะแล้วเดี๋ยวเราจะตอบให้นะคะโอเคมาเริ่มเลยกีมีคำถามให้พี่แอน I've got questions for you I have written like 80 questions 80 ข้อวันนี้รอเล่น Let's get started then yes okay so next question is what's your inspiration in learning languages what's your inspiration besides the flight attendant in that class that you attended well my first inspiration is to be a flight attendant that's for sure then when I get to learn languages well because I started learning languages I would say because I wanted to use those languages in my future career. So I didn't really, I was not really interested in any of the cultures that related to those languages. But the more I learn languages, the more I realized that we cannot really separate language and the cultures. So
automatically when you learn languages, you get to learn the culture as well. Otherwise, you cannot really speak that language with your understanding. So the more I learn about language, the more I get to learn the cultures as well, especially Japanese. And then it's kind of like a circle. When you learn the language, you learn the culture, and then you learn the culture, you learn the language. And the more I learn these two, I feel like, oh, human beings, like very, very amazing. We're all really, really amazing. All that contributes to being human being is really, really amazing. And I'm amazed by this. So learning language, learning culture, learning about people, as Kruki always says, when you learn the language, you also learn about people. It's not just only the language that you learn, but you learn something else in your life. You learn about other people's life. You learn about how people eat, for example. You learn about how people learn as well. Yeah. So the language is like the bridge for you to other things, other aspects in your life, in your humankind. And that's why I really, really love language. And when you have language, it's kind of like a door for you to learn something else. Yeah. When you learn the language, you could understand other people better because you know how they feel when they express themselves to you. And you could also express yourself to other people, make people understand you. And that's, I think that's the best part of learning languages. Oh, I see. It's so deep. เดี๋ยวจะต้องแปลด้วยนะคะ แล้วก็ เดี๋ยวถ้ากี่ตกอะไรไปพี่แอนก็เติมด้วยนะคะ Okay. ก็คือพี่แอนเขาก็อยากที่ชอบเรียนภาษานะคะตอนแรกก็คือเป็นเพราะอยากจะเป็นแอร์โฮสเตสใช่ไหมแล้วทีนี้หลังจากนั้นพอได้เรียนเข้าไปจริงๆเนี่ยมันก็กลายเป็นว่าหุยภาษาทำให้เราไม่ใช่แค่รู้ภาษาเรารู้วัฒนธรรมเรารู้ความรู้สึกคนอื่นเรารู้เรื่องราวนู่นนี่นั่นของคนอื่นๆหรือว่าคนที่ไม่ได้พูดในภาษาของเราใช่ไหมเขาพูดภาษาอื่นใช่ไหมแต่ละเราไปเรียนรู้เรื่องเหล่านี้มันทำให้แบบเรารู้สึกว่าเป็นไง humans are amazing ก็คือแบบมนุษย์เราเนี่ยโอ้โหน่าทึ่งมากๆนะคะน่าทึ่งมากๆแล้วก็มันเลยยิ่งทำให้พี่แอนเนี่ยอยากจะใช้ภาษาเรียนเข้าไปอีกแล้วมันเหมือนเป็นการเชื่อมโยงกันระหว่างภาษาแล้วก็วัฒนธรรมนะคะถ้าเรียนวัฒนธรรมมันก็เชื่อมโยงมาที่ภาษาอีกใช่ไหมมันก็วนกลับอะไรอย่างเงี้ยนะคะดังนั้นมันก็เป็นเหมือนประตูเนาะสู่ข้อมูลหลายสิ่งหลายอย่างใช่ไหมคะนั่นแหละถูกต้อง Very good summary for ครบยัง ครบหรือยัง Yes แปลทั้งหมด That's pretty much allโอเคใช่ดังนั้นไม่ใช่แค่เนอะนี่เห็นไหมพี่แอนเขาดีฟนะจะบอกให้นะคะ going into deep เลย ก็คือไม่ใช่แค่เรียนภาษาให้พูดได้นะเป็นเพราะว่าเขาเนี่ยอยากจะเรียนรู้เกี่ยวกับสิ่งรอบตัวทั้งบุคคลแล้วก็โลกใบนี้ใช่ไหมมันเป็นประตูสู่หลายสิ่งหลายอย่างนะคะก็ถ้าใครนะกำลังเรียนภาษาอยู่ก็สู้ๆนะคะสู้ๆเพราะว่ามันมีประโยชน์หลายอย่างใช่นะคะ Okay so that's good wow that's good now can you tell us a little bit about the time that you worked in Japan Airlines how was it and how did you use the languages when you were working as a flight attendant Oh wow that was the best part of my life up until now because it was my dream job and I worked so hard for that dream right? So started when I was in high school and then I did anything that I could to be able to speak the language because I was not that beautiful like being a flight attendant you need to be beautiful right No, I disagree. You are beautiful. You are so pretty. รุนแรงขึ้นมาทันที But if you could express yourself in the particular language, you would be a little bit more beautiful. Yes, yes. Okay, yeah. So I did everything I could
to be able to speak the language and to acquire the skills that I think I need for being a flight attendant. And then when I graduated, when the time came, my dream came true. So that was the most wonderful thing. And then when I worked for Japan Airlines, I could say that there was no single day that I feel like I don't like the job. โอ้โห It was my dream job. And every time that I have a flight, it was so wonderful. When the plane was flying in the sky, and when I look out the window, I could see all the clouds, up in the sky. I could see my passengers smiling. It's very, very amazing. It's incredible. I would tell you that it's incredible. I know that everyone who has dream job would feel the same. When you do a job that you've dreamed of for many years, it's amazing. It's amazing. Wow. And everything that happens in the flight is a very, very valuable memory for me. Oh, I see. Wow. Well, I mean, many have reached their dreams or their goals in life, and I think many girls, they want to be a flight attendant, and when they have already succeeded, then they would feel this way, I think. But if you're not dreaming about it, คือถ้าไม่ได้คิดฝันไว้เนื้อไหมคือไม่ใช่เป็นอะไรเป้าหมายอ่ะมันอาจจะไม่ได้รู้สึกอย่างนี้ก็ได้ใช่ไหมคะมันอาจจะแบบก็คือแบบก็ทำเป็นอาชีพอย่างหนึ่งแต่ถ้าสำหรับคนที่แบบ it's a dream job and one day you got it you work where you want it to นะคะมันก็จะรู้สึกแบบนี้พี่แอนบอกว่ามัน amazing incredible wonderful เมื่อกี้ฟังกันทันใช่ไหม adjective เยอะมาก ใช่พี่แอนอธิบายนะคะว่า I wanted to say that my first flight was wow. I thought that it was not real. I was trying to wake myself up because I thought that was a dream, but it was real. The dream was real, and that's wow, incredible. Oh I see กี่คิดว่าหลายคนดูไลฟ์นี้แล้วคงจะอยากไปเป็น Flight Attendant แล้วค่ะหนูว่า หลังจากนี้คงจะเป็น Dream Job แล้วแหละ ใช่ไหม If you want to be a flight attendant, then take some courses with Cookie, and then you will have a very incredible language skill. Yes Thank you อันนี้หน้าม้าตัวจริงออกไลฟ์ด้วยเห็นไหม ขอบคุณมากค่ะพี่แอนทีนี้นะอยากจะถามว่า how many years did you work with Japan Airlines how many years Unfortunately, I could work with Japan Airlines for only 2.5 years. Because of the financial difficulties that the airline faced back at that time. So I quit the job and I decided to do another job that I thought I could do well because I used to try, and I think I kind of liked it. And what was it after Japan Airlines? Can you tell us about the life after Japan Airlines? After I quit Japan Airlines, I took my master degree because my aim back at that time. Well, I was trying to apply for other airlines, but of course, I was not beautiful enough. I was not high. I was not tall enough, and so I missed the interview for some airlines. Yeah. And I'm like, okay, maybe I was not born for those. So I aimed at being a language teacher. Because I like teaching, I like tutoring, I like talking, and I am so happy when I explain something to someone and then they told me that they understand. Okay. So that was the inspiration for me. So I'm like, okay, maybe let's try some teaching job.
but of course, if I want to be a teacher or a lecturer at a university, I need more degree. So I took my master, and then I came back to Khon Kaen, and then I teach English. Oh, okay. I see. I think I don't know, but because we have known each other for many years, right? And we did many activities like university activities together. ก็คือต้องเล่าก่อนว่ากี่ก็รู้จักพี่แอนมาตั้งแต่เราอยู่ในมหาลัยกันแล้วนะคะแล้วก็เราก็ทำกิจกรรมร่วมกันนะคะ We did like what did we do? Can you remember? English play. English language play, university English language play. Yes. I think the one that we were the main characters together was called She Stoops to Conquer. Oh yes. Yeah. อันนั้น You were my ใช่ auntie or something like that. Auntie I think ใช่ถ้าทุกคนเห็นกี่ยืนคู่กับพี่แอนนะคือกี่แบบสูงกว่าพี่แอนเยอะมาก คือไม่อยากจะบอกว่ากี่ตัวใหญ่มาก คือพี่แอนแบบตัวเล็กมากนะคะก็คิดถึงแบบแอร์โฮสเตสของ Japan Airlines จะแบบตัวเล็กๆน่ารักแบบนั้นแหละนั่นคือพี่แอนเลยนะคะกระทัดรัดใช่ตะกี้นี่คือจะแบบสูงมากนะคะแล้วก็เราก็แสดงละครเนาะตอนนั้นด้วยกันใช่ไหมแล้วก็หลังจากนั้นพี่แอนก็แสดงเป็นตัวหลักอีกนะคะก็คือละครอีกปีนึงเนาะเป็น Greece ร้องเพลงด้วย musical musical ร้องเพลงแสดงไปด้วยอะไรอย่างนี้นะคะ Greece the musical แล้วกีก็เป็นพิธีกรใช่กีก็เป็น MC ภาษาอังกฤษนะคะคู่กับจำได้นะคู่กับข้าวนึ่งก็คือข้าวนึ่งคือเมื่อก่อนพิธีกรของเรื่องเล่าเช้านี้ใช่ถูกต้องนั่นแหละก็อดีตนะคะก็คือข้าวนึ่งเขาก็มขอนแก่นเหมือนกันเนาะแล้วก็ทีนี้เราก็ทำอะไรอีกโต้วาทีด้วยกันนะคะ debate ใช่ไหม debate ใช่ไปโต้วาทีโต้ทั้งที่มที่ขอนแก่นนะคะแล้วก็ไปกรุงเทพเนาะตอนนั้นก็คือทำกิจกรรมหลายอย่างด้วยกันแต่ก็จะมีคนอื่นๆด้วยนะอันนี้ก็คือแค่เราเล่าให้ฟังว่าเราสองคนก็เป็นส่วนของแก๊งอะนะคะทีนี้กีก็รู้จักพี่แอนเนาะแล้วกีรู้สึกว่า I feel that she can be a good flight attendant, like a great flight attendant. She could be a marvelous teacher. คือสามารถจะเป็นอะไรก็ได้แต่กีรู้สึกว่าเป็นเพราะพี่แอนเนี่ย she's got a very kind heart. She's got a very friendly personality, and she's got like a lot of understanding about people and things around her ก็คือรู้สึกว่าพี่แอนเป็นคนที่แบบเนี้ยเหมือนที่กีบอกนะคะใจดีแล้วก็เป็นคนแบบเหมือนเข้าใจอะไรต่างๆคนอื่นหรือว่าสภาพแวดล้อมนู่นนี่นั่นนะคะก็คิดว่าอาชีพครูก็เหมาะนะคะก็คือ teaching English right now yes ก็คือตอนนี้ด้วยเนาะแล้วก็ตอนจริงๆแล้วตอนนี้มีภารกิจยิ่งใหญ่กว่านั้น ด้วยเพราะว่าพี่แอนไปอยู่ที่ญี่ปุ่นใช่ไหมคะตอนนี้พี่แอนอยู่ที่ญี่ปุ่น so can you tell us what brought to Japan right now why aren't you here in Khon Kaen and teaching with us okay so after I got a teaching job at Khon Kaen University I plan to I plan to widen my knowledge about teaching and learning languages. So I planned to do my PhD, and I was thinking, what should I do to do my PhD and where? And I realized that there is a scholarship, the Japanese government scholarship. And I'm like, okay, this is not a bad idea to come to Japan to study English. Well, to study English education, not the English language itself, but the English education. Because coming to Japan to do my PhD, I would gain two main things. First, if I could, my PhD, of course, maybe. And the other thing, the language. Working on it, yes. Yeah, the language, right? Because I quit the job at Japan Airlines, meaning that I don't really get chances to use my English. I mean, to use my Japanese. Japanese. And
we all know that languages are skills. If you don't use it, if you don't consistently use it, it becomes words. yeah you lose So it I'm like, okay, let's go to Japan then. And then I applied for the scholarship, and then I got a scholarship, and then boom, I'm here. คือตอนแรกคือจริงๆแล้วพี่แอนเป็นอาจารย์สอนที่สถาบันภาษาใช่ไหมคะที่ขอนแก่นที่มหาลัยขอนแก่นนะคะแต่พี่แอนก็อยากที่จะไปต่อปอเอกนะคะก็คือตอนนี้ก็ต่อปอเอกอยู่ที่ญี่ปุ่นนะคะแล้วก็เป็นปอเอกเรื่อง English Education ใช่ไหมคะก็เป็น Education. ใช่เป็นการศึกษาเกี่ยวกับภาษาอังกฤษแต่เรียนที่ญี่ปุ่นนะจ๊ะเธอเป็นไงล่ะเก๋ไหมล่ะ เฮ้ยเดี๋ยวเราไม่ได้ดูคอมเมนต์เลยพี่แอนใครพูดกับเราบ้าง You can take a break. yes I know โอเคกี่ดูกลับไปย้อนหลังได้ไหมเนี่ยเดี๋ยวนะคะพี่แอนเห็นคอมเมนต์ในนี่ไหมนะคะโอเคทีนี้ เดี๋ยวดูกี่เห็นถึงคุณกิตติชัยน้องแม็กใช่ไหมน้องแม็กนะคะมาชูป้ายค่ะป้ายพี่แอนใช่จิตสุรานะคะคุณจิตสุรา hello คุณอาทิตย์ยา where can I follow ครูแอน does she have a page ถึงเวลาตอบแล้วค่ะพี่แอน ตอบเลยค่ะ do you have like social media platforms This that comes people can faster follow than I thought. yeah Okay. I actually have a Facebook pages I created too, but they are not related to languages at all. The first one is ครัวแก้ขัด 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 พิมพ์เลยนะคะใครได้ยินพี่แอนพิมพ์เลย Yeah, ครัวแก้ขัด in Thai. in Thai And in English it's makeshift kitchen. Okay? Makeshift kitchen. So I created this page because during the COVID quarantine time, I cannot really go out, and you may know that in Japan you cannot really walk into the street and find any street food. It's not that easy for you to find food, so I have to feed myself. I have to cook for myself. And I think, okay, maybe it's a nice idea to share my food, because I'm not really good at cooking actually, and when I want to eat Thai food I have to make it by myself, but sometimes I cannot really find the right ingredients, so I need to apply anything that I could find here, and that's why it says ครัวแก้ขัด, because I use so many things to แก้ขัด because I cannot really find the authentic ingredients. That's one. And the other one is ฉันมาเรียนที่ญี่ปุ่น ฉันมาเรียนที่ญี่ปุ่น That's another Facebook page. I didn't really updated that page a lot, but anytime that I find something that I think very very touchy or very, if I'm really if I found something that really really impressed me about Japan, I would post on that page, so you can go there and then find some stories about something that I think really really interesting. right okay ใช่มีคนพิมพ์ให้ละเมื่อกี้ได้ยินแล้วก็เลยเขาก็พิมพ์ให้เลยว่าครัวแก้ขัดนะคะอันที่หนึ่งเนาะแล้วก็อันที่สองชื่ออะไรนะพี่แอนอันที่สองมาเรียนที่ญี่ปุ่น ฉันมาเรียนที่ญี่ปุ่นเนาะขอนะพิมพ์ได้เลยนะคะฉันมาเรียนที่ญี่ปุ่นชอชิงโอเคนี่คุณอาทิตย์ยานะคะพิมพ์ให้ละโอเคใครอยากจะไป follow พี่แอนนะคะก็ไปได้เลยนะคะไปได้เลยโอเค and also on Instagram if you want. Instagram โอเค Instagram ANN 2612เดี๋ยวแอดมินพิมพ์ให้อันนี้ ANN 2612 2612โอเค ANN 2612
right? Right. Okay, all right, that's good. So yeah, so the social media platforms you can follow พี่แอนนะคะอันนี้แบบตอนแรกว่าจะถามตอนท้ายไงทุกคนอยากจะ follow พี่แอนทันทีแล้วดังนั้นตอบไปเลย ตอบไปเลยดีมาก Thank you มาเดี๋ยวเราอ่านคอมเมนต์กันอีกหน่อยนะคะนี่โอเคโอเคนี่มีคุณอาทิตยานะคะถามมายาวนิดนึงเดี๋ยวนะพี่อันเห็นไหมคะกี่กำลังจะเอาขึ้น Yes a cabin crew is correct yes โอเคเห็นแล้วใช่ไหมโอเคพี่อันเห็นเนาะตอบได้เลยเป็นไงคะ A cabin crew is group of flight attendants they most like เพราะกี่ดูไม่ได้แล้วในนี้ A cabin crew is the same as flight attendant โอเคนะได้เนาะเป็นบุคคลเดียวกันได้เหมือนกันใช่ไหมคะหรือว่าเป็นคณะก็ได้ใช่ไหมso the team or person โอเคได้ตอบไปแล้วนะไปนะทีนี้ อะไรต่อคุณจีจี้ค่ะ YouTube บอกว่าเก่งจังนี่เก่งจังค่ะคุณแอนหน้าตาบุคลิกท่าทางเหมือนคนญี่ปุ่นเลยค่ะเหมือนมากใช่ I try to blend myself in blend herself in นะคะ blend in ก็คือแบบว่าทำให้กลมกลืนทำให้กลมกลืนอะไรอย่างนี้นะต่อไปคุณจีจี้ถามว่าคุณแอนได้เรียนพิเศษภาษาอังกฤษเยอะไหมคะมาตอบภาษาอังกฤษบ้างOkay I would say when we go to a cram school ตอนไปเรียนพิเศษภาษาอังกฤษนะ when we go to a cram school we don't really back in my generation if you go to a cram school you don't really learn how to speak English you learn how to take an English test I see because yes that's the purpose of going to a cram school back at that time and I would say that my speaking skill I pick up all my speaking skills from the activities that I have done during the university time yep if Guy could remember if Guy could tell you guys when we did the play it took us almost half a year I think to practice so every day every day we get to speak we get to practice our English every single day for 6 months at least and then we copy we remember all our lines right because I think that She Stoops to Conquer the language that was used in She Stoops to Conquer was the old English exactly yes so we need to remember all the Englishes all the I would say Englishes all the English and all the phrases that people used in the past it was like I could say that I still remember some lines up until now because we did that for 6 months and it went into my long-term memory I would say and that's because of the practice because we practice every day and then after the play we did the debate and of course again to do the debate we need to practice we need to practice saying we need to practice convincing people using English so it's like 1 year 365 days with English every day wow so that's how I think I pick up my speaking skill โอเคได้อันนี้ก็คือครูพี่แอนนะคะก็ตอบคุณจีจี้นะคะว่าเรียนพิเศษภาษาอังกฤษเยอะไหมนะคะปรากฏว่าพี่แอนบอกว่าเรียนภาษาอังกฤษจากกิจกรรมของมหาลัยนะคะ university activities so the first one that she joined ก็คืออันที่แบบฝึกทุกวันเลยก็คือละครเวทีนะคะก็คือกีก็แสดงอยู่ด้วยเหมือนกันนะก็ละครเวทีเราต้องฝึกเจอกันทุกวันตอนเย็นกินข้าวมาโฮฮาแบบซ้อมเสียงอะไรอย่างนี้เราก็ต้องฝึกพูดภาษาอังกฤษ I think it's like from 6 p.m. until almost 11 every day
Oh really? I don't remember. My memory is like so bad. Yeah. Anyway, Yeah. ทีนี้ก็เลยการทำกิจกรรมมหาลัยเนี่ยก็ทำให้พี่แอนเนี่ยสามารถจะพัฒนาภาษาอังกฤษได้นะคะก็คือ1ละครใช่ไหมก็คือประมาณแบบ6 เดือนก่อนที่จะแสดงนะคะก็เราก็ฝึกกันทุกวันนะคะแล้วทีนี้ก็ต้องจำใช่ไหมบทอะไรอย่างนี้นะคะก็เลยทำให้ภาษาอังกฤษมันเข้าไปอยู่ใน long term memory นะคะความจำระยะยาวทีนี้อันที่2นะคะพี่แอนบอกว่า debate ทุกคนก็เรียนคำนี้ไปด้วยเนาะ debate นะคะก็คือการโต้วาทีก็ต้องซ้อมเหมือนกันก็ต้องซ้อมก็ต้องฝึกพูดนะคะพูดก็ต้องแบบ convince ก็คือทำให้คนอื่นเนี่ยเชื่อเหมือนที่เราเชื่อคิดเหมือนที่เราคิดใช่ convince คนอื่นนะคะว่าอย่างนั้นอย่างนี้แล้วก็ซ้อมประมาณปีหนึ่งเนาะรวมกันแล้วนะ one year maybe approximately right ก็ประมาณ1 ปีแล้วก็ทำให้ภาษาอังกฤษก็เลยเริ่มแบบโอ้โหดีขึ้นแทนที่จะไปเรียนพิเศษไม่ต้องเสียเงินเลยจริงไหมพี่แอน you didn't use any money right yeah no because when we came to the university we don't go to cram school anymore I don't go to any like language school anymore just take part in these type of activitiesใช่ส่วนใหญ่แล้วมหาลัยก็น้อยมากจริงๆไม่ค่อยเห็นเนาะที่ไปแบบโรงเรียนสอนพิเศษเนาะคือไม่ค่อยมีละในมหาลัยส่วนใหญ่จะเป็นมัธยมใช่ไหมคะก็เลยกลายเป็นว่ากิจกรรมในมหาลัยเนี่ยก็ช่วยเหมือนกันซึ่งจริงๆกี่ก็ด้วยนะคือมันก็ช่วยในขณะที่เราเรียนด้วยเนาะเรียนภาษาอังกฤษไปด้วยนะคะเรียนเอกภาษาอังกฤษด้วยแล้วก็ทำกิจกรรมด้วยเพราะว่าตอนที่เรียนเนี่ยมันก็ไม่กี่ชั่วโมงใช่ไหมคะแต่พอเราไปทำกิจกรรมตอนเย็นอะคือมันแบบยาวนานแล้วเราก็มีเพื่อนด้วยนู่นนี่นั่นอะไรเงี้ยก็สนับสนุนนะคะถ้าใครยังอยู่ในมหาลัยนะคะก็ไปลองทำกิจกรรมแบบฟรีๆนะคะไม่ต้องเสียเงินอะไรได้ฝึกภาษาอังกฤษด้วยแต่ถ้าคุณจบมหาลัยมานานแล้ว if you have already graduated universities and for a long time then don't worry สิ่งที่เป็นกุญแจสำคัญของพี่แอนคืออะไรคือการฝึกซ้อมใช่ไหมคะการ practice so you need practice right you practice every day maybe not too long maybe 15 minutes 20 minutes whatever suits you and then you practice constantly นะคะก็คือฝึกไปเรื่อยๆให้มันสม่ำเสมอนะคะแล้วมันก็จะพัฒนาได้เหมือนที่เราก็ฝึกเหมือนกันใช่ไหมคะโอเคทีนี้คำถามต่อไปนะพี่แอน the next question I don't think I need to look at my questions because many of the viewers here have their Our own audience. questions yeah that's right โอเคกี่ต้องดูจากคุณธนพลนะคะ YouTube บอกว่าครูเก่งมากเลยครับใช่เลยนะคะแล้วก็สวัสดีค่ะ yes ครูแอนคุณอาทิตย์ยานะคะบอกว่าครูแอน has very good attitude ใช่ทัศนคติดีมาก yes แล้วก็ FC น้องแอนจ้าอันนี้คุณสิริรัตน์นะคะสิริรัตน์แจงขอน FC น้องแอน her name is also Ann แอนเหมือนกัน it's very famous โอเคเดี๋ยวนะมีคำถามใดไหมนี่มีอันนี้บอกว่าคุณภาพใช่ไหมครัวแก้ขัดแต่อาหารน่ากินมาก อาหารน่ากินมากใช่ that's his name is Pap actually Pap is also a flight well he's also a cabin crew okay alright your friend right that's another cabin crew ค่ะนี่คุณอาทิตยานะคะมาช่วยสอนภาษาให้ cram school คือโรงเรียนสอนพิเศษที่พี่แอนพูดเมื่อกี้นี้พูดบ่อยๆ yeah and then she has the Japanese version ภาษาญี่ปุ่นใช่เพราะว่าคุณอาทิตยาอยู่ที่ญี่ปุ่นใช่ดูจากญี่ปุ่นนี่ก็ดึกเหมือนกันนะเนี่ย ขอบคุณมากนะคะ thank you so much for staying with us tonightได้ Thank you คุณอาทิตยาค่ะ Thank you so much คุณพี่แป้งนะคะบอกว่าเข้ามาให้กำลังใจสาวสวย2 คนเก่งทั้ง2 คนขอบคุณค่ะพี่แป้ง Thank you ค่ะ She's so sweet yes คุณมูฮินมีนะคะบอกว่าทำกิจกรรมแบบไหนบ้างคะเผื่อจะไปทำในโรงเรียนกับนักเรียนระดับประถมด้วยก็เหมือนที่เล่าให้ฟังเนาะก็มีละครนะคะละครก็จะแบบคือละครมหาลัยมันก็จะแบบ
คือมันค่อนข้างจริงจังเนาะคือละครมหาลัยมันก็จะจริงจังหน่อยของคณะอะไรเงี้ยมันก็จะจริงจังหน่อยแต่ถ้าเป็นระดับประถมมัธยมประถมมัธยมก็ทำได้นะคะเป็นเพลงก็ได้แบบวันสำคัญอะไรเงี้ยแต่ถ้าเป็นในห้องเรียนอย่างเงี้ยกีก็แนะนำว่าน่าจะเป็นสกิทก็คือละครเหมือนกันก็เป็นแบบสั้นๆเล็กๆให้นักเรียนได้แบบเตรียมตัวใช่ถ้านักเรียนเตรียมตัวแล้วก็แบบฝึกซ้อมจำบทน่ะมันจะดีมากเลยนะคะเพราะว่าการจำบทน่ะทำให้เขาเรียนภาษาอังกฤษโดยแบบเหมือนอัตโนมัตินะคะเพราะเขาต้องจำให้ได้ไม่งั้นเขาก็แสดงไม่ได้ใช่ไหมคะอันนี้ก็ลองดูเนาะค่ะโอเค or you could do the debate for debate for yeah but you just need to pick up a very casual topic not a very heavy one ใช่ใช่yeah like do you think som tam should be eaten alone or with friends things like that make it that's so fun. interesting พี่แอนเสนอนะคะว่าหรือจะทำดีเบตก็ได้ดีเบตก็คือโต้วาทีเนาะก็คือถ้าเป็นเด็กๆเนี้ยก็ให้โต้วาทีอะไรที่มันแบบเบาๆไม่ต้องซีเรียสมากอย่างเช่นส้มตำเนี่ยควรจะกินกับเพื่อนหรือกินคนเดียวอร่อยกว่ากัน อะไรอย่างนี้ใช่ใช่โอเคเลือกหัวข้อที่เหมาะกับเด็กก็ได้ใช่โอเคมาทีนี้มาถึงคำถามของกีแล้วนะคะนี่มันจะชั่วโมงหนึ่งแล้วคุณพี่เบบี้นะคะบอกว่า back in my generation oh yeah that's the phrase that I usually say back in my generation yeah คือมันแบบว่าเหมือนโบราณมากเลยอ่ะ ใช่โอเคทีนี้กีมีคำถามต่อเดี๋ยวนะถ้ามีคำถามก็พิมพ์มาได้เลยนะคะโอเค อะไรอ่ะพี่แอนแปลหน่อยคุณอาทิตย์ที่ยาบอกว่า because Cookie is my Ichiban funny English teacher แปลว่าอะไร Ichiban is the superlative degree so it's the funniest งงมาก ดีนะที่กี่มีพี่แอนวันนี้นะคะคุณอาทิตยานะคะ ดีนะไม่งั้นกี่งงเลยอ่ะthank you so much thank you all right now yeah speaking of เดี๋ยวนะจะมีคำถามอีกoh yes can you give us some like tips and techniques on how to learn languages in your own way because you didn't really go into a system of learning in a classroom but you learn mostly by yourself right so can you give more tips and techniques to us sure yes I would say that there are 3 parts of the technique that I usually use, well, especially for myself. I call it PPC. You can think PPC. So the first P is passion. You need to have passion to do this first. Right? You need passion. When you have passion, then you don't feel like, oh, I have to do this. Whenever you feel like I have to do this, that means you don't have the passion for whatever you're doing. But when you have a passion for something, you would wake up every day because you want to do something. So I have passion for being able to speak good English. I'm not sure if you can hear me well. It says my internet connection is not stable. I can hear you. Yeah, มันสะดุดนิดหน่อยไม่เป็นไรค่ะได้ just keep on. Okay. Yeah, keep going. Okay. So the first one is passion. When you have passion to do something, you can do it well right from the start. Okay? And then the next one, the second P, is practice. You have passion, you know what you like to do, you know what you want to do. Now, let's work on it. Let's practice. The more you practice, the better you could get. Practice makes perfect. That's the very, very true quote of my life. Practice makes perfect. You have to remember the languages
languages is skill. It's like sports. It's like sports. You cannot just watch people speaking and think or hope that you can speak it. You need to work on it by yourself. เดี๋ยวให้กีแปลก่อนนะเดี๋ยวมันจะไปถึงตัวสุดท้ายแล้ว เอาสองตัวแรกก่อนโอเคได้ไหมพี่แอนสองตัวแรกเนี่ยตัวแรกคือ passion อันนี้คนไทยก็ใช้เนาะคำนี้นะคะก็คือความต้องการอยากคือความชอบมากๆนะคือแบบหลงไหลในสิ่งนั้นใช่ไหมคะ passion คือถ้าเรารู้สึกว่าเราต้องเรียนภาษาอังกฤษอะไรเงี้ยก็คือพี่แอนบอกว่าถ้าเรารู้สึกว่า I have toก็คือแบบต้องเรียนเหมือนโดนบังคับไงมันก็จะแบบไม่รู้สึกว่าเฮ้ยฉันอยากตื่นขึ้นมาฉันอยากลุกขึ้นมาที่จะแบบเรียนภาษาอังกฤษอะไรเงี้ยความรู้สึกมันก็จะไม่เหมือนกับตอนที่เรามี passion นะคะต้องการที่จะเรียนด้วยตัวเองนะคะทีนี้ตัวที่2ใช่ไหมพี่แอนก็คือ practice ก็คือการฝึกฝนเราก็พูดกันไปบ้างแล้วเนี่ยใช่เราพูดกันไปบ้างแล้วว่าการฝึกฝนเนี่ยทำซ้ำแล้วก็ฝึกบ่อยๆเนี่ยนะคะมันสำคัญมากแล้วก็เป็นเหมือนคติของพี่แอนเลยนะว่าpractice makes perfect นะคะก็คือการฝึกฝนทำให้สมบูรณ์แบบหรือว่าออกมา perfect นั่นเองนะคะก็คือเราจะพัฒนายิ่งฝึกยิ่งพัฒนาใช่ไหมยิ่งฝึกยิ่งดียิ่งฝึกยิ่งดีแล้วก็กี่ชอบมากตอนที่พี่แอนบอกว่า languages เป็นทักษะใช่ไหมคะภาษาเนี่ยเป็นทักษะเป็นเขาเรียกว่ามันสามารถฝึกได้ถ้าเป็นทักษะมันสามารถฝึกได้เช่นเหมือนเราเล่นกีฬาเราเล่นกีฬาอย่างเงี้ยก็คือทักษะอย่างหนึ่งถ้าเราฝึกทำบ่อยๆเล่นกีฬาบ่อยๆเล่นกีฬานั้นจนแบบคล่องอ่ะนะเราก็เก่งกีฬานั้นนะคะเหมือนกันนะคะถ้าเราฝึกภาษาอังกฤษบ่อยๆนะคะเราก็จะเก่งหรือพัฒนาทักษะนั้นๆนะคะก็คือทักษะทางภาษาแล้วพี่แอนก็บอกว่าถ้าอยู่ดีๆเราแบบนั่งมองเขาเล่นกีฬาอะไรอย่างเงี้ยแล้วเราก็คิดในใจว่าเฮ้ยฉันจะเก่งกีฬานี้ด้วยเดี๋ยวนะไม่ใช่นะนะคะเหมือนกันนะคะภาษาก็เหมือนกันไม่ใช่ว่าเราดูเขาพูดดูหนังดูนู่นนี่นั่นแต่เราไม่ฝึกเลยนะแล้วเราก็คิดว่าเฮ้ยฉันจะเก่งเพราะฉันดูเขาไม่ได้อันนี้คือแบบมโนเองมากเลยนะคะก็จะต้องลงมือทำเองลงมือฝึกด้วยตัวเองโอเคทีนี้พี่แอนบอกว่าอะไรนะ PPC ใช่ไหมคะ yeah ทีนี้มาอันสุดท้ายตัว C คืออะไร C is consistency just like what you just mentioned you have passion which means that's the starter right the starter you have the passion and then you work on it you practice but it's not that okay today I'm gonna practice tomorrow maybe no the day after tomorrow oh I'm lazy maybe later no but to be able to acquire any skill you need to be consistent you have passion you practice consistently constantly you need to practice it regularly so you need these three passion practice and consistency if you have these three you could excel you could be good at any skills I believe not only the languages but any skill like sports language of course yeah โอเคตอนตัวสุดท้ายนะคะ PPC นะคะตัว C ก็คือ consistency หรือว่า you do it constantly นะคะก็คือเราจะต้องทำอย่างสม่ำเสมอไม่ใช่แบบว่าทำเดือนละครั้ง ไม่ได้นะคะต้องทำแบบแบบบ่อยนะคะทุกวันก็ได้แต่ซอยให้มันแบบ10นาที15นาทีให้มันแบบน้อยๆก็ได้แต่ให้ทำบ่อยๆทุกวันนะคะจะดีกว่าแบบว่าทำแบบชั่วโมง2ชั่วโมงแต่เดือนละครั้งอย่างเงี้ยมันก็จะไม่เวิร์กนะคะมันก็จะไม่เวิร์กเท่าการที่เราทำแบบบ่อยๆนะคะดังนั้นถ้าเรามี3อย่างนี้เนาะพี่แอนบอกว่าสามารถที่จะบรรลุความเป้าหมายอะไรใดๆก็ได้นะคะไม่เฉพาะแค่ภาษาเท่านั้นแต่ว่าอย่างอื่นๆด้วยนะคะโอเคดีมากเลยเดี๋ยวเราดูนะคะคอมเมนต์นะโอเค thank you ค่ะ คุณวนิดานะคะบอกว่าขอบคุณมากเลยค่ะครูพี่แอนหนูชอบโตวาทีมากเป็นอีกแรงบันดาลใจเลยค่ะ
Thank you. Keep Okay. keep working on it. Keep doing Yes. your good job. ใช่ ทีนี้คุณอาทิตยานะคะบอกว่า and practice makes permanent การฝึกฝนทำให้มันถาวรทำให้มันยั่งยืนนะคะนอกจากจะทำให้ perfect แล้วยัง permanent ด้วยนะคะคุณบนมยัดทวินนะคะ I love teacher Vanilla who is always in my heart thank you so much มาสว่างเลย เขินเลยนี่จะจบแล้วมาเขินตอนสุดท้ายไหนดู YouTube สิโอ้มีคนดู15 คนเลยเดี๋ยวดูใน YouTube นะคะบอกว่าสัมผัสได้ถึงความสุขเลยค่ะคุณจีจีน่ารักใช่ทีนี้คำว่าคุณจีจีถามว่าขอรบกวนคำศัพท์ที่ทำตัวให้กลมกลืนด้วยนะคะที่เราพูดไปเมื่อกี้ I try to blend in myself ไหมคะจะจดไว้เป็นความจำระยะยาวค่ะขอบคุณค่ะ I try to blend myself in เนาะที่พี่แอนพูดตอนแรกใช่ไหมคะ I try to blend myself in นะคะโอเคแล้วก็ blend someone inใช่คุณจีจี้นะคะบอกว่าขอบคุณมากๆนะคะวันนี้เป็นแรงบันดาลใจมากๆเลยค่ะจะพยายามสนทนาภาษาอังกฤษพื้นฐานให้ได้ค่ะมีแรงฮึดสู้สุดๆรีบไปฝึกและส่งการบ้านเลยค่ะ คุณจีจี้อยู่ในคอร์สกี คือเขาเรียนคอร์สกีอยู่ That's very good แล้วคือเขาต้องส่งกันบ้านไงคือแบบเรียนแล้วต้องส่งกันบ้าน ตลกมากตอนนี้นะคะยังไงก็เถอะกีก็โฆษณาไปด้วยเลยนะคะ กีก็มีคอร์สที่ลด 50% อยู่เป็นโปรแพ็คคู่ถ้าใครเนี่ยสนใจทักแอดมินมานะคะทักแอดมินมา anyway ตอนนี้ชั่วโมงหนึ่งแล้วพี่แอนเราคุยกันเพลินมากyeah I know so I think all the questions we have already asked พี่แอนใช่ไหมคะเราถามพี่แอนกันไปหมดแล้วเรามาถามพี่แอนดีกว่าว่าพี่แอนอยากจะพูดอะไร ตอนจบตอนท้ายนี้พี่แอนมีอะไรจะพูดจะฝากไหมเรื่องภาษาเรื่องการเปิดรับวัฒนธรรมหรืออะไรก็ได้นะคะ anything you wanna say here to the viewers and to me we are ready to listen to you just anything Okay thank you since I'm a language person my life involves in languages all the time so I would like to say something about languages okay, so to me languages are not only tools for us to communicate with other people but it's to me languages are life it's my life at least it's my life it helped me with my job it helped me with understanding other people and also understanding myself it helped me to realize how wonderful our world is and it also makes me realize that us like we are incredible so it also bring up my self-esteem as well okay so for those who are learning languages I know that it's tough it's not easy at all learning any language is not easy but keep practicing okay? keep practicing and by the time you realize it you would be amazed by how your life changes learning languages okay keep trying it takes time there's no shortcut for learning languages any languages there's no shortcuts keep practicing and you will get it one day don't compare yourself to other people don't compare yourself to your friends don't compare yourself to anyone just to yourself learning at least one word more than yesterday is your achievement okay? and keep doing that bit by bit and bit by bit and you will get there at your goal I confirm I assure you for that
ปรบมือให้นะคะอยากจะยืนขึ้นแต่เดี๋ยวจะพ้นกล้องแบบว่ามันพ้นไปแล้ว standing ovation landing แล้วแต่ว่าตอนสุดท้ายอยากให้พี่แอนเป็นคนพูดภาษาไทยเองอยากให้พี่แอนพูดเองด้วยตัวเองว่าไอ้ที่พี่แอนพูดมาเมื่อกี้มันดีมากเลยนะขอพี่แอนพูดอีกที ภาษาไทยได้ค่ะจะบอกว่าสำหรับตัวพี่แอนเองแล้วเนาะภาษาเนี่ยมันไม่ใช่แค่เครื่องมือที่พี่แอนใช้ในการสื่อสารกับคนอื่นนะคะแต่ว่าสำหรับพี่แอนแล้วภาษามันคือชีวิตนะคะเพราะว่าเราใช้ภาษาในการทำมาหากินเราใช้ภาษาในการเข้าใจโลกเราใช้ภาษาในการเชื่อมโยงตัวเองกับคนอื่นๆแล้วเรายังใช้ภาษาในการเข้าใจตัวเองอีกด้วยนะคะดังนั้นสำหรับแอนแล้วภาษามันคือทุกอย่างจริงๆนะก็เลยอยากฝากไว้กับคนที่พยายามจะเรียนภาษาหรือคนที่อยากเรียนภาษาอื่นนะคะว่าเรียนไปเถอะฝึกไปเถอะฝึกไปค่อยๆฝึกนะค่อยๆฝึกไปนะคะแล้วยูจะประสบความสำเร็จนะคะอย่าเปรียบเทียบตัวเองกับใครอย่ารีบนะคะแต่ขอให้ทำเรื่อยๆนะไม่ต้องรีบแต่ขอให้เรื่อยๆนะคะทำไปเรื่อยๆฝึกไปเรื่อยๆนะคะเราได้เรียนคำศัพท์ใหม่หรืออะไรก็ตามที่เกี่ยวกับภาษานะคะมีอะไรใหม่สัก1 อย่างต่อ1 วันเนี่ยก็ถือว่าเราประสบความสำเร็จแล้วนะคะดังนั้นก็สู้ๆนะคะแอนรู้ว่ามันยากภาษามันเป็นนวัตกรรมหรือมันเป็นสิ่งที่ซับซ้อนที่สุดที่มนุษย์จะสามารถคิดได้นะคะมันซับซ้อนกว่าเครื่องจักรอะไรใดๆทั้งสิ้นบนโลกใบนี้ภาษาเป็นเรื่องที่ซับซ้อนมากนะคะดังนั้นมันใช้เวลาเนาะ practice makes perfect ค่ะฝึกไปเรื่อยๆฝึกไปเรื่อยๆนะคะเราเก่งขึ้นแน่นอนเย้แล้วก็อย่าลืมนะคะมาฝึกกับ Vanilla English Channel ด้วยนะคะ yes นะคะ you have so many good sources like Vanilla English or ครูตินา oh yes ใช่ครูตินาใช่ถูกต้องตอนนี้มัน sources มันฟรีในโลกใช่เยอะมากนะคะเรามีแหล่งข้อมูลในการฝึกเยอะมากเลยนะคะเลือกได้เลยนะครูกี่นี่ก็แบบเป็นครูที่ใจดีแล้วเชื่อว่าคอร์สของครูกี่คือเป๊ะปังมากๆนะคะเป๊ะปังมากๆคุณจะเรียนภาษาอังกฤษได้อย่างมีความสุขนี่งานขายก็มาความสุขงานขายก็มาใช่ถูกต้องอีกวิธีหนึ่งในการเพิ่ม passion ให้กับตัวเองก็คือการเรียนอย่างมีความสุขนะคะเมื่อไหร่ที่เราเรียนเราเจอคุณครูที่ทำให้เรามีความสุขกับการเรียนได้นะขอให้แบบ stick with her นะคะเกาะไว้นะกับคุณครูที่แบบว่าสอนแล้วเรารู้สึกมีความสุขรู้สึกว่าถูกจริตกับเราอันนี้ช่วยได้ใช่แล้วค่ะถูกต้องงานอวยพี่แอนก็มาด้วยนะคะอันนี้ก็ถ้ามากี่เองขอบคุณมาก thank you so much อันนี้พูดจริงๆนะคะไม่ได้อวยจริงๆขอบคุณค่ะเดี๋ยวเรามาดูคอมเมนต์ว่ามีอะไรเพิ่มเติมไหมเนาะมีอะไรทิ้งท้ายกันหรือเปล่าใช่เดี๋ยวจะไปแล้วนะทุกคนหนูสิรินทิพย์นะคะน้องมะม่วงอันนี้นักเรียนเก่ากี่เองมาช้าเลยแง่Consistency is what I remind myself for everyday workout. It makes me get on track and I'm a healthy mom now. นี่ไงการทำเรื่อยๆสม่ำเสมอนะคะก็ทำให้คุณใช่อาทิตยานะคะเป็นคุณแม่ที่แข็งแรงแน่นะคะคุณน้องปรเมศนะคะน้องปรเมศฟังง่ายกว่าฝรั่งพูดประมาณ4 เท่า ดีค่ะดีมาก Thank you โอเคค่ะแล้วก็ thank you and appreciate to both of you for great inspirations นะคะขอบคุณมากหนูสิรินทิพย์คุกกี้คือ yeah thank you คุกกี้คือแรงบันดาลใจของหนูเลยค่ะ love you น้องมะม่วงอันนี้ก็นักเรียนตอนแรกยังเรียนมัธยมอยู่ตอนนี้ไปมหาลัยนะคะสู้ๆนะงานเยอะนิดนึงค่ะแล้วก็I love อะไรเนี่ย I love vanilla ice cream and vanilla teacher vanilla ice cream ตลกไหมโอ้ขอบคุณมากค่ะนะคะโอเคแล้วก็ YouTube นะคะบอกว่าเดี๋ยวถึงตรงไหนถึงตรงคุณธนพลนะคะยิ่งเห็นคนเก่งๆเป็นแรงใจให้อยากเป็นตามเลยครับเป็นแรงใจให้เราอยากเป็นตามนะคะแล้วก็คุณจีจี้
And ขอบ you คุณ could do มาก it ๆนะ too. คะ You could do it Yes too. you can do it definitely. too คุณจีจี้บอกว่าขอบคุณมากๆนะคะวันนี้เป็นแรงบันดาลใจมากๆเลยค่ะ จะพยายามสนทนาภาษาอังกฤษพื้นฐานให้ได้ค่ะ มีแรงฮึดสุดๆรีบไปฝึกและส่งกันบ้านอ๋ออันนี้ ส่งกันบ้าน I love you guys so much ได้ความรู้มากเยอะมากเลยค่ะมาเยอะมากเลยค่ะเลยครับ Thank you. ขอโทษ We love you คุณธนพ too. ล yes คุณจีจี้เป๊ะจริงค่ะใส่ใจทุกรายละเอียดแม้กระทั่งเสียงท้ายยังไม่ปล่อยผ่านค่ะ คุณจีจี้อย่ามาแหมมาขายกี่สิ คือพูดถึงกี่ตรวจกันบ้านเนี่ย กี่ตรวจกันบ้านต้องตรวจเสียงท้าย No, but anyway, the final sound is really, very really important. important in English. The final yes sound. Yeah. exactly Very exactly ใช่ค่ะนี่มีคอมเมนต์นะคะเดี๋ยวก่อนจะไปแล้วนะคุณวนิดาบอกว่าใช่ค่ะครูกีเลยค่ะทำให้หนูรักและอยากเรียนภาษาอังกฤษเลยค่ะขอบคุณมากเลยแล้วก็ขอบคุณครูกีและครูพี่แอนมากๆค่ะวันนี้สนุกมากๆค่ะได้ความรู้ได้ทัศนคติที่ดีมากค่ะโอเค that's ขอบคุณด้วย good เช่นกันนะคะใช่ โอ เรา เค ต่างคนต่างให้พลังงานซึ่งกันและกันเนาะ ถูกต้องแล้วก็มาแบ่งปันมาแชร์กันเนาะมาแชร์กันเหมือนเพื่อนร่วมเรียนด้วยกันนะคะ so I'm very happy that you guys are having a great time with us because we too right are having such a great time I haven't like talked to พี่แอน for a long time นะคะก็ไม่ได้คุยกัน ages ใช่แล้วก็มาคุยกันตอนนี้ก็ดีใจนะคะก็ดี If ใจ it ด้วยเหมือนกัน hadn't been this interview then I don't think we would have time to talk ใช่พี่แอนก็ยุ่งนะคะพี่แอนเขาขยันมากค่ะ โอเคยังไงกี่ก็ต้องขอบคุณพี่แอนมากนะคะ Thank you so much for being on my show หรือเปล่าวะ my live through my page นะคะขอบคุณมากแล้วก็ thank you for your suggestions and your advice and your experiences from the very first until today that you are in Japan นะคะขอบคุณที่มาเล่าประสบการณ์เนาะที่ทำให้เรามีแรงบันดาลใจมีกำลังใจนะคะเรียนต่อไปทำต่อไปแล้วก็ทำได้แน่นอนนะคะโอเคพี่แอนมีอะไรจะพูดอีกไหม I would like to thank you too I would like to thank you too for letting me sharing my experience and letting me get to talk to the audience your audience are really nice Oh yes โอ้โหแฟนคลับพี่ I แอน get a มา lot เย of อะเหอะ energy from the audience as well โอเคขอบคุณค่ะไปแล้วเนาะวันนี้นะคะขอบคุณพี่แอนมาก Have a good night นะคะพี่แอน and everyone bye You bye too and everyone back there have a good night